ఇది మానిటర్ కనెక్టర్. ఇది మైక్రోచిప్. ఇది మెమరీ చిప్ సెట్. ఎడిషనల్ మెమరీని పెంచడానికి ఈ సాకెట్లో మెమరీ చిప్స్ ని ఇన్సర్ట్ చేయడం ద్వారా మెమరీ పెంచుకోవచ్చు. ఇంక్జెట్ ప్రింటర్, 3 లేజర్ ప్రింటర్, డాట్ మ్యాట్రిక్స్ ప్రింటర్. ఇది రిబ్బన్ ఆధారంగానే పనిచేస్తుంది. ఈ ప్రింటర్లో కొన్ని టైప్ రైటర్ లక్షణాలు మనకు కనిపిస్తాయి. ఇది రిబ్బన్. ఇది ప్యారలల్ పోర్ట్. ఇది పవర్ పిన్. ఇది సెసి కనెక్టర్. ఇంక్జెట్ ప్రింటర్. ఇది క్యాట్రిడ్జ్ ఆధారంగా పనిచేస్తుంది. ఇది క్యాట్రిడ్జ్. ఇంక్జెట్ ప్రింటర్. ఇది క్యాట్రిడ్జ్ ఆధారంగా పనిచేస్తుంది. లేజర్ ప్రింటర్. ఇది టోనర్లో ఉన్న ఇంక్ సహాయంతో ప్రింట్ చేస్తుంది. ఇది టోనర్. ప్రతి ప్రింటర్కి కూడా ఒక 3 పిన్ పవర్ కేబుల్ మరియు 25 పిన్ డేటా కేబుల్ కామన్గా ఉంటాయి.